야, 거의 남준이만한데, 이 정도. 야, 밥이 너무 큰데? 야, 탄이 15배 아니냐. 하긴 뭐. 오랜만이네? 야, 밤이 진짜 오랜만에 본다. 입만 커가지고. 근데 앵기는 거 똑같네, 애기여가지고. 아예 똑같아 하는 짓. 재밌게 놀자. 거 아니요. 딱 8명을 느낄 수 있는 그런 그치. 연습이 되잖아. 미쳤네. 그래서 우리 강아지 데리고 갈 수 있으면 좋을 텐데. 저 밤이 좀 흘려서 있어가지고 유이한테 좀 얼굴로 비추고 해야 돼서. 도베르만. 도베르만? 되게 잘생겼어요.